일장 바닷가 마을의 봄. 1978년 남쪽 작은 항구 마을에는 유난히 푸른 봄이 일찍 찾아들었다. 따스한 햇살 아래 파릇한 새싹이 돋아나고 갯내음 섞인 짠 바닷바람은 아지랑이처럼 춤을 추며 어스름이 내린 길목마다 흩날리는 벚꽃잎을 실어 날랐다. 그 계절은 마치 갓 피어난 사랑처럼 간질거리고 설렘으로 가득했다. 새벽녘 항구에서 들려오는 백고동 소리와 어선들이 출항하며 내는 규칙적인 물살 소리가 마을을 깨웠고, 곧이어 생선 비린내 섞인 활기찬 시장의 소음이 파도 소리와 어우러졌다. 정희는 20살 세상을 향한 호기심과 순수한 열정으로 가득 찬 눈으로 작은 마을을 벗어나 더 넓은 세상을 꿈꾸고 있었다. 숱 많고 긴 머리채는 바람에 나부꼈고, 검게 그을린 피부 아래 숨겨진 섬세한 이목구비, 총명하고 맑은 눈빛은 주변의 모든 것을 끌어당기는 듯한 신비로운 매력을 지녔다. 그녀의 작은 손은 언제나 가족을 위해 부지런히 움직였다. 갓 잡은 생선을 손질하고 해풍에 잘 마른 미역을 다듬으며 엄마의 잔심부름을 거두는 일에 망설임이 없었다. 힘든 삶 속에서도 그녀는 늘 잔잔한 미소를 잃지 않아 마을의 어느 누구에게도 미움을 살 리 없는, 모두가 아끼는 존재였다. 순박한 바닷가 처녀였지만 그 눈빛에는 희미하게나마 미래를 향한 동경이 서려 있었다. 어느 날 마을에 낯선 청년 하나가 찾아들었다. 서울에서 선박 관련 기술을 배우고 고향으로 돌아와 자리를 잡으려는 민수였다. 그의 눈빛은 바다만큼 깊은 진심을 품고 있었고, 굳건한 어깨와 진지한 표정은 거친 파도를 헤치며 살아가는 투박한 바다 사내들과는 또 다른 섬세하고 부드러운 매력으로 정희의 마음을 흔들었다. 그의 등장은 정희의 단조롭던 일상에 예고 없이 찾아온 잔잔한 파도와 같았다. 처음에는 그저 서로를 힐끗거리며 묵묵히 시선만 주고받을 뿐이었다. 항구의 방파제에서 우연히 마주치거나 마을 어귀를 지나는 길에 스치듯 인사를 나누는 것이 전부였다. 그러나 시간이 흐를수록 그들의 시선은 자석처럼 이끌렸고, 이름만 들어도 가슴 한구석이 아릿해지는 특별한 존재가 되어갔다. 민수라는 이름은 그때부터 정희의 가슴에 가장 따뜻하고도 강렬한 울림으로 새겨졌다. 그것은 마치 오래전부터 운명처럼 정해져 있던 이름 같았다. 해질녘 붉게 물든 바다를 등지고 서 있는 민수의 실루엣은 정희의 뇌리에 깊이 박혔다. 두 사람은 매일같이 마을 뒷산의 오솔길을 따라 꽃이 핀 바닷길을 걸었다. 붉게 물든 노을 아래 말없이 손을 맞잡고 거니는 시간은 세상의 어떤 보석보다 귀했다. 잡은 손에는 서로의 체온이 스며들었고, 스치는 어깨에서는 알 수 없는 떨림이 전해졌다. 파도가 모래사장에 부서지는 소리, 갈매기의 처량한 울음소리, 그리고 두 사람의 가만히 지는 침묵 속에서 사랑은 더욱 깊이를 더해갔다. 사랑한다는 말은 아직 한 번도 입 밖으로 나오지 않았지만 그들은 이미 서로의 모든 것을 온전히 느끼고 있었다. 바닷바람은 연분홍 벚꽃잎을 휘몰아쳤고, 두 사람의 앳된 미소는 그 바람 속에 실려 멀리 퍼져나갔다. 이 세상에 두 사람 외에는 아무것도 존재하지 않는 듯 오직 그들만의 순수하고 애틋한 행복만이 그 공간을 가득 채웠다. 그들의 사랑은 너무나도 아름다웠지만 너무나도 연약했고, 파도를 마주한 모래성처럼 위태로웠다. 세상의 거친 풍파 앞에서 이 사랑이 얼마나 버틸 수 있을지 누구도 쉽사리 짐작할 수 없었다. 마을의 늙은 해녀들조차 그들을 보며 알 수 없는 불안감에 고개를 저었고, 짠 바닷바람 속에는 알 수 없는 슬픔의 예감이 섞여 있었다. 그들이 함께 부르는 노래는 마을 사람들에게 작은 행복이 되었지만 동시에 미지의 비극을 예고하는 불길한 전조처럼 느껴지기도 했다.
허나 행복은 늘 짧은 순간에 지나지 않는 법이었다. 곧 그들 사랑 위로 먹구름이 들이우기 시작했다. 정희의 아버지는 묵묵하지만 엄격한 사람이었고 집안을 옥죄는 거대한 부채는 숨통을 조여왔다. 엎친 데 덮친 격으로 아버지의 건강까지 나빠지자 가장의 무게는 정희의 어깨를 짓눌렀다. 가난의 굴레는 그들의 삶을 옥죄듯 짓눌렀고 시대는 개인의 감정보다 가족의 생존과 유지를 우선시했다. 가난한 집안에서 딸의 중매는 더 이상 피할 수 없는 현실이자 가족의 유일한 활로와도 같았다. 민수는 서울에서 배운 기술을 가지고 돌아온 청년이었지만 당장 가족의 빚을 해결할 큰 돈을 벌 수 있는 처지는 아니었다. 정희의 아버지는 일찌감치 정희의 혼담을 추진하고 있었고 그 뜻은 이미 확고했다. 그는 딸이 안정된 삶을 살아가기를 바라는 것이 아버지로서 줄 수 있는 최선의 길이라 굳게 믿고 있었다. 사랑하는 남자를 곁에 둘 수 없는 현실은 그녀에게 가혹한 형벌이었다. 밤마다 정희는 홀로 잠 못 이루며 가족의 현실과 사랑하는 민수를 향한 마음 사이에서 고뇌했다. 그녀의 눈은 뜨거운 눈물로 지쳐갔지만 어디에도 기댈 곳은 없었다. 가족을 생각하면 이 사랑을 포기해야 했고 민수를 생각하면 차마 그러지 못했다. 가슴이 찢어지는 듯 아팠지만 그 고통을 나눌 이 하나 없었다. 민수 또한 정희의 가족이 겪는 어려움과 정의 아버지의 단호한 태도를 보며 절망했다. 어떻게든 정희의 곁에 머물고자 발버둥 쳤지만 그가 가진 것은 가난한 어부의 아들이라는 배경과 기술에 대한 희망뿐이었다. 정희의 아버지는 민수를 향해 차갑고 단호한 시선을 보냈고 민수는 자신의 존재가 정희의 앞길을 가로막는 장애물이라는 듯한 싸늘한 시선을 느껴야 했다. 매번 찾아뵐 때마다 돌아오는 것은 차가운 외면과 멸시뿐이었다. 그들의 사랑은 너무나 순수했지만 현실의 장벽은 너무나 거대했다. 이별의 씨앗은 이미 그들의 가슴에 뿌려져 조금씩 싹을 틔우기 시작했다. 바닷바람은 예전처럼 살랑거렸지만 이제는 슬픈 운명을 예견이라도 하듯 차갑고 시린 바람으로 변해 불어오는 것만 같았다. 어린 정희는 이 사랑을 지키기 위해 무엇이든 할 수 있다고 믿었지만 삶은 그렇게 호락호락하지 않았다. 그녀의 맹렬했던 첫사랑은 곧 다가올 거친 파도 속으로 속수무책으로 휩쓸려갈 운명이었다. 그녀의 눈에는 이미 눈물방울이 맺혀 있었다. 그들의 사랑은 봄날에 덧없는 꿈처럼 곧 아련한 기억 속으로 사라질 운명이었다. 이장 헤어짐과 선택. 한여름의 무더위가 작은 바닷가 마을을 숨막히게 지배할 무렵 봄날에 맹렬했던 사랑은 타들어가는 잿더미처럼 형체도 없이 사라지고 있었다. 차결하는 태양 아래 마을 전체가 숨을 죽인 듯 침묵했고 정희의 마음 속에는 이미 거대한 슬픔의 불덩이가 자리 잡고 있었다. 그녀에게는 더 이상 피할 곳도 선택할 여지도 없었다. 가족의 어깨를 짓누르는 거대한 빚과 가난의 굴레는 숨통을 조여왔고 그녀의 아버지는 이미 모든 것을 결정해둔 터였다. 늙은 어머니는 차마 딸의 얼굴을 똑바로 보지 못하고 고개 숙인 채 뜨거운 눈물을 연신 흘렸다. 아직 철없는 막내 동생들의 해맑은 웃음소리가 정희의 귀에는 비수처럼 박혔다. 이 아픈 현실을 외면할 수는 없었다. 정희는 결국 가족의 부채를 갚고 사랑하는 동생들의 앞날을 위해 예정된 중매 결혼을 받아들이기로 했다. 자신의 모든 것을 바쳐야 하는 잔인한 선택이었다. 사랑을 등지고 오롯이 가족을 위해 자신을 희생해야만 하는 현실은 그녀의 여린 가슴에 씻을 수 없는 생채기를 남겼다. 밤마다 그녀의 베개는 뜨거운 눈물로 축축이 젖었고 잠결에도 알 수 없는 슬픔에 몸을 뒤척였다. 그녀는 스스로를 포기했다. 살아도 사는 것이 아니었다. 정희의 굳은 결심에도 불구하고
마음 한구석에는 민수에 대한 애틋함과 미안함이 깊게 자리했다. 민수 또한 이 비극적인 소식을 전해 들었다. 푸른 바닷가에 온종일 머물던 그의 눈에는 비통함과 절망감이 가득했다. 정희에게 들이운 먹구름은 곧 자신의 무능함 때문이라는 죄책감이 그의 가슴을 짓눌렀다. 가난한 어부의 아들인 그는 정희의 가족에게 자신의 사랑을 증명할 아무런 방법도 그녀를 지켜낼 능력도 없었다. 그는 밤늦도록 정희의 집 주위를 맴돌았고 간절한 마음에 정혜 몰래 그녀의 아버지를 찾아가 무릎까지 꿇었다. 그의 자존심은 짓밟혔지만 정희를 위한 일이라면 무엇이든 할 수 있었다. 따님을 진심으로 사랑합니다. 어떻게든 성공해서 따님을 행복하게 해드리겠습니다. 그러니 제발 따님을 저에게 주십시오. 빚이 문제라면 제가 평생을 바쳐 갚겠습니다. 그러나 돌아온 것은 차가운 외면과 거절뿐이었다. 내까짓게 뭘 할 수 있다고. 내가 내 딸 앞길을 망쳐놓으려는구나. 빚 다 갚아줄 테니 깨끗이 헤어져라. 그게 내 딸을 위한 길이다. 아버지는 민수의 간절한 호소를 이런지아에 거절하고 오히려 갚을 수 없는 거대한 빚의 압박으로 그를 내몰았다. 사랑하는 여인의 행복을 위해 그는 자신을 포기하고 떠나야만 했다. 그 결정은 민수의 가슴에 영원히 지워지지 않을 상처를 남겼고 그는 소리 없는 절규를 삼키며 정희를 향한 그리움을 오롯이 감내했다. 민수는 밤을 새워 정희와의 모든 추억을 되짚었다. 함께 잡았던 손의 부드러운 감촉, 서로의 눈을 바라보며 지었던 앳된 미소, 작은 바위섬에 앉아 함께 보았던 노을의 빛깔, 그녀의 향기, 그리고 마지막으로 나눌 수 없었던 인사의 찬양. 모든 것이 칼날이 되어 그의 심장을 헤집었다. 그의 눈에는 이 세상의 모든 슬픔이 담겨 있는 듯 했다. 그리고 이별을 택했다. 민수는 결국 새벽녘 정혜 몰래 마을을 떠났다. 눅눅한 새벽 공기가 그의 무거운 발걸음을 감쌌다. 그의 등 뒤로 정희의 애끓는 목소리가 환청처럼 맴돌고 마지막으로 나누었던 눈물의 포옹이 칼날처럼 박혔지만 그는 한 걸음 한 걸음 무겁게 내디뎠다. 고개를 돌릴 수 없었다. 뒤돌아보면 더는 나아갈 수 없을 것만 같아 그는 애써 시선을 앞을 향했다. 덜컹거리는 새벽 버스에 몸을 싣고 민수는 멀어지는 고향 마을을 향해 손을 뻗었다. 그렇게 민수는 정희의 시야에서 영원히 사라졌다. 두 사람의 첫사랑은 강제된 이별 앞에서 비극적인 막을 내렸다. 모든 희망은 꺼지고 절망만이 남았다. 그의 심장은 마치 얼음장처럼 차갑게 식어갔다. 며칠 후 정희의 결혼식 날이 다가왔다. 장맛비가 추적추적 내리는 음울한 날이었다. 희고 아름다운 웨딩드레스는 정희의 여인 어깨 위에서 덧없이 가벼워 보였다. 그녀의 얼굴에는 행복한 미소 대신 설명할 수 없는 슬픔이 드리워져 있었고 그녀의 눈빛은 멀리 아주 먼 곳을 향하고 있었다. 그녀의 영혼은 이미 육신을 떠나버린 듯했다. 결혼식은 그녀에게 더할 나위 없는 절망의 순간이었고 마음은 텅 비어 아무것도 담을 수 없었다. 하염없이 비가 쏟아지던 그날 민수는 먼 발치에서 정희를 지켜보고 있었다. 그는 초라한 모습으로 성당 담벼락에 몸을 기댄 채 창문에 서린 김서림 너머로 정희의 희미한 형체를 바라보았다. 사랑하는 정희가 다른 남자의 아내가 되었고 민수는 그저 비바람 속에 갇힌 불청객일 뿐이었다. 사랑하는 여인이 다른 남자의 품에 안기는 것을 지켜봐야 하는 그의 가슴은 갈기갈기 찢어지는 듯했다. 민수의 뜨거운 눈물은 차가운 빗물에 섞여 땅으로 스며들었고 그는 그렇게 정희의 시야에서 영원히 사라졌다. 그 후로 정희의 삶은 오롯이 가족을 위한 희생과 헌신의 연속이었다.
자신의 젊음과 꿈, 모든 희망을 자녀들에게 바쳤고 사랑이라는 단어는 그녀의 사전에서 점차 희미해져 갔다. 민수 역시 그녀가 없는 삶을 살아냈지만 그의 가슴 속에는 언제나 정의의 그림자가 함께했다. 수십 년이 흘렀지만 그날의 비와 그날의 눈물은 여전히 그들의 가슴 속에 아린 기억으로 남아 있었고 결코 지워지지 않는 낙인처럼 깊이 박혀 있었다. 삼장 세월의 강 위에서 세월은 강물처럼 덧없이 흐르고 흘러 마침내 2023년의 여름이 되었다. 푸른 바닷가 마을의 앳된 소녀는 이제 60대 중반의 여인이 되어 있었다. 그녀의 얼굴에는 깊은 주름이 패였고 손마디마다 억척스러운 삶의 흔적이 고스란히 새겨져 있었다. 바다 내음 가득했던 고향은 개발의 거대한 바람에 쓸려 이미 기억 속의 풍경이 되었다. 정들었던 골목길은 사라지고 그 자리에는 잿빛 고층 아파트와 번화한 상가들이 들어섰다. 빽빽한 빌딩 숲은 그녀의 추억을 삼켜버린 듯했다. 정희는 서울 변두리의 낡은 동네에서 작은 분식집을 운영하며 오직 자신의 힘으로 두 자녀를 훌륭하게 키워냈다. 이름 없는 간판 아래 김이 모락모락 피어나는 주방은 그녀의 삶 그 자체였다. 이른 새벽부터 밤늦게까지 오직 자신의 손으로 가족의 생계를 굳건히 꾸려왔다. 사랑이라는 감정은 그녀에게 너무나 사치스러운 것이었을까? 그녀의 삶은 오롯이 자녀를 위한 희생과 헌신의 연속이었다. 남편과 사별한 후 그녀의 유일한 낙은 묵묵히 분식집을 지키며 일에 매달리는 것이었다. 새벽 시장의 붐비는 인파 속에서 가장 신선한 재료를 고르고 밤늦도록 홀로 주방에 서서 능숙하게 칼질을 하고 온 정성을 다해 육수를 끓였다. 그녀의 손에서 만들어진 떡볶이와 어묵탕은 동네 사람들의 지친 하루를 달래주는 따뜻한 위로가 되었지만 정작 그녀 자신은 그 어떤 위로도 받지 못한 채 메말라가고 있었다. 그녀의 일상은 색깔 없는 수묵화처럼 덤덤하게 흘러갔다. 자녀들은 어느덧 어엿한 성인이 되어 각자의 삶을 살고 있었다. 딸 수지는 대기업 인사팀의 능력 있는 과장으로 승승장구하며 현실적인 성공을 추구했고 아들 진호는 자유분방한 영혼을 가진 사진작가 지망생으로 자신만의 예술 세계를 탐구하고 있었다. 정희는 그들이 사회의 한 구성원으로 당당하게 살아가는 것을 보며 삶의 유일한 보람과 자부심을 느꼈다. 그러나 자녀들과의 대화는 시간이 흐를수록 점점 줄어들고 있었다. 딸 수지는 바쁜 직장 생활과 현실적인 문제들 탓에 아들 진호는 자신만의 세계에 빠져 엄마에게 깊은 관심을 기울이지 못했다. 퇴근 후 분식집에 들른 수지는 정희가 정성껏 차려준 저녁 밥상을 보면서도 스마트폰에서 눈을 떼지 못했다. 엄마, 저 바빠서 밥도 제대로 못 먹는데 맨날 이렇게 해주면 어떡해? 그냥 편하게 시켜 먹으면 되지. 엄마도 이젠 좀 쉬면서 살아. 엄마의 헌신을 너무나도 당연하게 여기는 딸의 무심한 태도에 정희의 마음은 쓸쓸했다. 그녀는 속으로 수많은 말을 삼켰다. 자식에게 짐이 되고 싶지 않다는 생각과 여전히 누군가에게 사랑받고 싶다는 간절한 소망이 뒤섞여 그녀의 가슴을 저미었다. 딸의 말에 감사의 미소를 지었지만 그 미소 뒤에는 알 수 없는 허전함이 자리했다. 밤이 깊어지고 분식집의 불이 모두 꺼지면 정희는 낡은 사진첩을 꺼내들었다. 세월의 흔적이 켜켜이 쌓인 앨범 속에는 그녀의 젊은 날의 찬란한 순간들이 빛바랜 채 박혀 있었다. 푸른 바다를 배경으로 환하게 웃고 있는 앳된 정희와 민수의 모습이 담긴 사진은 그녀의 눈을 지그시 감게 만들었다. 그 시절의 자신은 참으로 순수하고 행복했음을 그녀는 새삼 깨달았다. 민수의 옆에서 찰나의 순간마저 영원할 것 같던 젊은 날의 빛이
그녀의 눈을 스쳐 지나갔다. 고향 마을은 이미 흔적도 없이 사라지고 없었다. 추억이 깃든 골목길도, 푸른 바다를 향하던 좁은 길도 모두 아파트와 상가로 변해버렸지. 그녀의 젊음과 사랑의 흔적은 이제 어디에서도 찾아볼 수 없었다. 남은 것은 오직 가슴 속에 묻어둔 아련하고 사무치는 기억뿐이었다. 흘러간 세월의 강 위에서 그녀는 자신이 무엇을 잃어버렸는지조차 헤아릴 수 없었다. 이제 그녀의 인생에서 사랑은 끝난 것이나 다름없다고 스스로를 다독였다. 그녀는 그저 자식들을 바라보며 홀로 남은 여생을 덤덤하게 마감할 준비를 하고 있었다. 하지만 운명은 때로 예측할 수 없는 방향으로 흘러가는 법. 잊고 살았던 과거의 그림자가 다시 그녀의 삶에 불쑥 찾아올 준비를 하고 있었다. 그녀가 잊었다고 생각했던 이름 하나가 다시 메마른 심장을 울릴 순간이 다가오고 있었다. 그리고 그 순간은 그녀의 삶에 거대한 파문과도 같은 변화를 예고하고 있었다. 오랜 세월 침묵했던 심장이 다시금 뛰기 시작했다. 사장 우연의 재회. 가을바람이 제법 쌀쌀하게 불어오는 어느 오후, 정희는 오랜만에 한숨 돌릴 겸 분식집 근처 작은 카페에 들렀다. 늘 바쁜 일상 속에서 허락된 잠시의 여유는 그녀에게 삶의 작은 위안이었다. 따스한 커피 향으로 가득한 카페는 그녀의 지친 몸을 감쌌고, 창밖으로는 붉게 물든 단풍잎들이 흩날리며 가을의 정취를 더했다. 창문 너머로 보이는 도심의 풍경은 고향 바닷가와는 너무도 달랐다. 정처 없이 걷던 발걸음이 우연히 멈춘 곳이었다. 잔잔한 재즈 음악 소리가 카페 안을 나른하게 채웠고, 정희는 따뜻한 커피 한 잔을 앞에 두고 무심히 창밖을 바라보았다. 삶의 궤적을 거슬러 올라가는 듯 그녀의 시선은 한없이 아련했다. 그때 문득 그녀의 시선이 창가에 앉아 신문을 읽고 있는 한 노신사에게 닿았다. 그의 흰 머리와 구부정한 어깨는 평범해 보였지만 어딘지 모르게 익숙하고 아련한 느낌이 정희의 심장을 파고들었다. 마치 시간이 멈춘 듯 정희의 심장이 격렬하게 울리기 시작했다. 코끝이 시큰해지고 목구멍에 뜨거운 덩어리가 걸린 듯했다. 잊었다고 생각했던 오랜 감정들이 둑이 터지듯 밀려들어왔다. 온몸의 세포 하나하나가 깨어나는 듯했다. 그녀는 떨리는 손으로 커피잔을 부여잡았다. 가슴은 쿵쿵 하고 비정상적으로 뛰었다. 숨쉬는 것조차 버거웠다. 용기를 내어 그의 얼굴을 자세히 보려던 순간 그가 고개를 들어 커피를 한 모금 마셨다. 바로 그 순간 45년의 세월을 넘어선 너무도 익숙한 얼굴이 정희의 눈에 들어왔다. 그 얼굴에는 깊은 세월의 흔적과 고독이 깃들어 있었지만 분명 민수였다. 그녀의 첫사랑 민수였다. 믿을 수 없는 현실에 정희의 심장은 요동쳤고 손에 든 커피잔은 더 크게 흔들리기 시작했다. 민수 역시 정희의 떨리는 시선을 느꼈는지 고개를 돌렸다. 그의 눈동자에 놀라움과 함께 아련한 추억이 번개처럼 스쳐 지나가는 듯했다. 오랜 세월 잊고 살았던, 그러나 가슴속 깊이 새겨져 있던 정희의 얼굴이 그의 눈에 온전히 들어왔다. 그들의 눈이 마주친 순간 카페 안의 모든 소리가 사라졌다. 오직 그들의 격렬하게 떨리는 심장 소리만이 서로에게 전해지는 듯했다. 민수의 입가에 옅은 미소가 번졌고 정희는 그제야 긴장했던 어깨를 떨구며 울컥 하고 참았던 눈물을 터뜨렸다. 하염없이 눈물이 흘러내렸다. 민수 씨? 정희의 목소리는 갈라졌고 민수의 눈가는 촉촉하게 젖어들었다. 정혜 씨 맞죠? 살아계셨군요. 이렇게 다시 만나다니 꿈만 같습니다. 수많은 질문이 머릿속을 스쳤지만 그 어떤 말도 쉽게 입 밖으로 나오지 않았다.
그저 서로의 존재를 확인하는 것만으로도 벅찬 감동이 가슴을 가득 채웠다. 헤어진 후에 각자 어떤 삶을 살아왔는지, 어떤 고통과 슬픔을 겪었는지 그 모든 세월이 주마등처럼 스쳐 지나가는 듯했다. 민수는 천천히 자리에서 일어나 정희에게 다가왔다. 그의 움직임은 조심스러웠지만 그만큼 간절함이 묻어났다. 어떻게 이렇게 여기서 다시 만날 수가 있죠? 믿기지가 않네요. 잊지 못하던 이름이 바로 앞에 있는데. 정희는 그저 고개를 끄덕이며 연신 눈물만 흘렸다. 저도요, 꿈인 것 같아요. 민수 씨 정말 맞죠? 제가 살아생전 다시 민수 씨를 볼 수 있을 줄이야. 이게 현실이라니. 그녀는 그의 이름을 부르다 말을 잇지 못했다. 그들은 마치 시간이 멈춘 듯 서로의 얼굴을 오랫동안 바라보았다. 주름진 얼굴에는 지난 세월의 흔적이 고스란히 담겨 있었지만 서로를 향한 눈빛만큼은 변함없이 아련하고 따뜻했다. 카페 안의 소음도 다른 손님들의 움직임도 그들에게는 의미가 없었다. 그저 서로의 존재만이 온전히 공간을 채웠다. 헤어진 그날 이후 민수에게는 정의가 없는 삶은 무의미했다. 해외에서 선박기술자로 성공하며 부와 명예를 얻었지만 단 한 번도 가정을 꾸리지 않고 홀로 살아왔다. 그는 성공할수록 정의에 대한 그리움이 더욱 커져갔다. 화려한 성공 뒤에는 채워지지 않는 깊은 외로움이 그림자처럼 따라다녔다. 정의 또한 오롯이 자녀들을 위한 삶을 살았기에 자신의 마음 한구석에 묻어둔 민수와의 사랑은 잠자는 화석처럼 굳어 있었다. 스스로에게 사랑은 사치라고 믿어왔던 삶이었다. 하지만 그날 다쳤던 그녀의 마음이 활짝 열렸다. 운명은 잔인했지만 때로는 이렇게 기적 같은 순간을 선물하기도 하는 법. 그렇게 잊고 살았던 첫사랑의 멜로디가 45년 만에 다시 연주되기 시작했다. 오랜 시간 잊고 살았던 감정들이 뒤늦게 솟아나기 시작한 그날, 정희의 심장은 다시금 활력을 되찾는 듯했다. 그녀의 눈가에는 잔잔한 미소가 번져났다. 오장, 가족의 반대. 다시 한번 45년 만에 기적처럼 다시 만난 민수와의 시간은 정희의 굳었던 심장을 다시 뛰게 했다. 그녀의 메마르고 생기 없던 얼굴에는 어느새 잊고 살았던 소녀 같은 웃음이 번져났고 그녀의 발걸음은 깃털처럼 가벼워졌다. 잃었던 삶의 의미를 되찾은 듯 그녀의 세상은 다시 총천연색으로 물들어갔다. 그러나 이 기적 같은 재회를 가족들에게 어떻게 설명해야 할까? 정희는 기쁨과 동시에 깊은 불안감에 휩싸였다. 한평생 자식들을 위해 모든 것을 희생하며 살아온 자신이지만 고이를 바라보는 엄마의 노년의 로맨스를 그들이 과연 이해해 줄 수 있을까? 사랑하는 민수 씨를 부정적인 시선으로 바라보면 어쩌나 하는 염려가 그녀를 짓눌렀다. 밥 한술 뜨는 것조차 마음이 불편했다. 한참을 망설이던 그녀는 저녁 식사 자리에서 조심스럽게 이야기를 꺼냈다. 그녀의 말 한마디 한마디에는 민수에 대한 설렘과 간절함, 그리고 자녀들의 싸늘한 반응에 대한 깊은 두려움이 깃들어 있었다. 식탁 위에는 정희가 모처럼 힘을 줘 차린 진수성찬이 놓여 있었지만 그들에게는 보이지 않는 듯했다. 정희가 용기를 내어 민수와의 재회를 조심스레 알리자 식탁의 화기애애했던 분위기는 순식간에 차갑게 얼어붙었다. 숟가락과 젓가락이 놓이는 소리조차 들리지 않는 정적만이 감돌았다. 딸 수지는 들고 있던 젓가락을 탁 하고 내려놓으며 날카롭게 물었다. 그녀의 목소리에는 불신과 짜증이 섞여 있었다. 엄마, 지금 무슨 말씀하시는 거예요? 좋은 분이라니요? 저희 아빠가 돌아가신 지 얼마나 됐다고 벌써 다른 남자를 만나요? 이게 말이 돼요? 아들 진호 역시 놀란 표정으로 엄마를 바라보았다. 그의 얼굴에는
실망감과 황당함이 역력했다. 엄마, 누구 말하는 건데요? 갑자기 말도 안 돼요? 엄마답지 않아. 정희의 얼굴에서 서서히 옅은 미소가 사라졌다. 자녀들의 냉랭한 반응에 그녀의 마음은 아려왔다. 그들의 걱정이 이해되지 않는 것은 아니었지만 그녀의 마음은 너무나도 아팠다. 마치 다시 한번 젊은 날의 이별이 반복되는 듯한 기분이었다. 가슴 속에 아린 통증이 스멀스멀 올라와 숨쉬기조차 힘들었다. 수진의 단호하고 비판적인 목소리가 식탁을 지배했다. 그녀의 말은 쏜살같이 정희의 가슴에 박혔다. 엄마, 지금 제정신이세요? 이 나이에 무슨 연애예요? 세상 사람들이 다 엄마를 손가락질하면 어쩌려고요? 동네 아줌마들 수군거리는 소리가 벌써 들리는 것 같아요. 저희 엄마가 재혼한다니 남사스러워서 얼굴도 못 들고 다닐 판이에요. 그리고 돌아가신 아빠 얼굴은 어떻게 보려고요? 아빠 무덤에 얼굴이라도 들 수 있겠어요? 그녀는 엄마의 명예와 주변의 시선을 앞세워 정희의 감정을 짓밟았다. 진호 또한 어색하게 웃으며 현실적인 우려를 더했다. 엄마, 친구분이라면 모를까? 그런 감정은 좀 아니지 않아요? 솔직히 저희도 좀 부담스러워요. 잘못하면 사기라도 당하면 어쩌시려고요? 요새는 이런 걸로 사기치는 사람들도 많다는데. 엄마, 그 나이엔 다 조심해야 한다고요. 세상 물정 너무 모르세요? 그들의 말은 날카로운 칼날이 되어 정희의 심장을 찔렀다. 엄마의 헌신적인 삶을 너무나도 당연하게 여겨왔던 자녀들에게 그녀의 개인적인 행복은 배려의 대상이 아니었다. 이 나이에라는 말은 정희의 모든 감정을 부정하는 듯했다. 상처받은 정희는 아무 말도 하지 못한 채 고개를 떨궜다. 그녀의 눈가에 뜨거운 눈물이 맺혔지만 자녀들은 자신들의 말이 합리적이고 현실적이라고 믿었기에 엄마의 아픔을 눈치채지 못하는 듯했다. 너희들은 엄마가 이 나이엔 행복해질 자격도 없는 사람이라고 생각하니? 정희의 가늘게 떨리는 목소리가 허공을 맴돌았다. 수지는 흥분하여 말했다. 엄마 행복 말고 엄마의 건강과 명예가 더 중요하죠. 잘못하면 사기나 당하고 주변 사람들에게 망신당할 수 있어요. 저희는 엄마 걱정돼서 그러는 거잖아요. 엄마 혼자 행복해지면 뭐 하냐고요? 온 가족이 이상한 시선을 받는 건 생각 안 하세요? 저희 앞길까지 막을 셈이에요? 자녀들의 거친 반대에 정희는 결국 민수와 거리를 두게 되었다. 다시 만난 기쁨도 잠시, 그녀의 마음은 또다시 슬픔으로 물들었다. 민수에게 이 사실을 어떻게 전해야 할지 막막하기만 했다. 그녀는 민수와의 만남을 자제하며 자녀들의 눈치를 보았고, 그럴수록 그녀의 마음은 점점 병들어가고 있었다. 삶의 마지막 기회라 생각했던 행복이 다시 한번 손에서 모래알처럼 스르르 미끄러져 내려가는 듯했다. 그들의 첫사랑이 다시 싹트려던 순간 가족이라는 거대한 벽이 또다시 앞을 가로막았다. 정희의 심장은 다시금 차갑게 식어갔고 그녀는 홀로 남겨진 듯한 깊은 고독감에 시달렸다. 그녀는 결국 자신이 여전히 타인을 위한 삶을 살 수밖에 없는 존재라는 사실에 절망했다. 지난 세월의 반복인 듯 그녀의 한숨은 깊어만 갔다. 6장 과거의 진실. 자녀들의 맹렬한 반대에 부딪힌 정희는 다시 민수에게서 멀어지려 했다. 그녀의 표정에는 여전히 슬픔과 체념이 드리워져 있었고 그 메마른 눈빛에는 삶의 의지가 사라진 듯했다. 민수는 그런 정희의 모습을 보며 깊은 불안감에 휩싸였다. 정희의 연락은 점차 드물어졌고 만나자는 민수의 간절한 제안에도 그녀는 망설이며 답을 피했다. 매일 저녁 걸려오던 전화도 주말마다 오가던 만남도 줄어들었다. 어딘가 달라진 그녀의 모습에 민수는
자신의 탓인가 싶어 가슴이 아팠다. 어쩔 수 없이 그녀를 떠나야만 했던 그때의 기억이 다시금 아련하게 떠올랐다. 그는 깨달았다. 이제는 더 이상 과거를 숨길 때가 아니라는 것을. 그는 직감했다. 진실이 폭풍처럼 몰아칠지라도 정의가 다시금 차가운 눈물 속에 잠기는 것을 볼 수는 없었다. 그는 오랜 시간 품고 있던 정의의 아버지와의 비밀을 고백하기로 결심했다. 이 진실이 그녀에게 어떤 파장을 가져올지 알 수 없었지만 더 이상 그녀를 아픔 속에 홀로 두어서는 안 된다고 생각했다. 어느 비 오는 날 민수는 정의를 단골 카페로 어렵게 불러냈다. 창밖으로 떨어지는 빗방울 소리가 그들의 침묵을 더욱 무겁게 만들었다. 정의는 그의 눈을 제대로 마주하지 못했고 그 불안감에 민수의 가슴은 찢어질 듯했다. 민수는 정의의 손을 조심스럽게 잡으며 그녀의 깊어진 눈을 응시했다. 정희 씨, 혹시 저 때문에 힘든 일 있어요? 정희 씨 눈빛이 너무 슬퍼 보입니다. 무슨 일인지 모르겠지만 저 사실은 정희 씨에게 고백할 게 있어요. 아주 오래전부터 제 가슴에 묻어두었던 비밀이요. 이제는 정말 말해야 할 것 같아서 용기를 냈습니다. 이 말을 하는 것이 정희 씨에게 고통이 될지라도 꼭 알아야 할 진실입니다. 정희의 눈동자가 불안하게 흔들렸다. 민수는 떨리는 목소리로 45년 전 그가 마을을 떠날 수밖에 없었던 비극적인 진실을 털어놓기 시작했다. 그의 목소리는 아팠지만 그 안에 담긴 진심은 흔들림 없었다. 그는 정희의 아버지가 자신을 찾아와 그녀의 미래를 위해 떠나달라고 부탁했던 일을, 그리고 대신 집안의 빚을 갚아주었던 일을 상세히 이야기했다. 아버지의 입에서 나온 잔인한 요구, 그리고 자신의 무력함에 대한 통한의 눈물을. 민수의 말 한마디 한마디가 정희의 가슴에 비수처럼 박혔다. 믿을 수 없는 이야기에 정희는 아무 말도 하지 못하고 그저 민수를 멍하니 바라볼 뿐이었다. 정희 씨 아버지께서 저를 따로 찾아오셨었어요. 그때 빗속에서 제 무릎을 꿇리시더군요. 자존심이 상했지만 정희 씨를 위한 길이라고 하셨습니다. 정희 씨가 저 같은 가난한 어부의 아들 때문에 좋은 기회를 놓치면 안 된다고, 이미 혼담이 오가는 부잣집이 있다고 집안의 모든 빚을 갚아줄 테니 깨끗이 헤어져 달라고, 그게 정희 씨를 위한 길이라고 몇 번을 간청하셨습니다. 민수는 눈물을 글썽이며 고백했다. 정희는 충격받은 표정으로 흐느끼듯 속삭였다. 아버지가? 그럴 리가 없어요. 아버지는 저와 민수 씨 만남을 싫어하셨잖아요. 저에게 늘 엄하고 차가웠는데 어쩜 그럴 수가. 정희는 과거 아버지의 차가웠던 표정과 말이 머릿속을 스치고 지나갔다. 민수는 정희의 손을 더 꼭 잡고 그녀를 안심시켰다. 아버지께서는 누구보다 정희 씨를 사랑하셨어요. 제가 정희 씨를 얼마나 사랑하는지, 앞으로 어떻게든 정희 씨를 행복하게 해줄지 아버님께 수없이 말씀드렸지만 아버님은 제 말을 듣지 않으셨습니다. 아버님은 정희 씨가 가장 행복해질 길을 찾아주려 하셨던 겁니다. 저는 정희 씨 인생을 망칠 수는 없었습니다. 제가 너무 미안합니다, 정희 씨. 민수의 고백은 정희의 굳게 닫혔던 마음의 문을 활짝 열어젖혔다. 그녀는 그제야 아버지가 자신에게 보여주었던 차갑고 엄격한 모습 뒤에 숨겨진 깊은 사랑과 희생을 깨달았다. 자신의 아버지가 비록 가부장적이고 고집스러웠지만 속으로는 누구보다 딸을 아끼고 사랑했으며 그녀의 행복을 위해 기꺼이 자신의 자존심마저 버린 위대한 사람이었다는 것을. 그리고 민수의 희생 또한 오롯이 그녀를 위한 것이었음을. 그들이 이별할 수밖에 없었던 비극적인 진실은 45년이 지난 후에야 정희에게 온전히 전해졌다. 정희의 눈에서는 뜨거운 눈물이 봇물 터지듯 흘러내렸다.
오해했던 아버지를 향한 한없는 그리움과 회한, 그리고 민수의 깊은 사랑에 대한 깨달음이 뒤섞여 그녀의 마음은 주체할 수 없이 북받쳐 올랐다. 슬픔으로 가득 찬 카페 안에서 그들의 감정은 오랜 짐을 내려놓은 해방감을 동시에 느끼고 있었다. 그들은 말없이 서로의 아픔을 보듬었다. 민수에게는 오랜 시간 묻어두었던 짐을 내려놓은 홀가분함이, 정희에게는 과거의 오해가 풀린 뒤 찾아온 새로운 슬픔과 이해가 공존했다. 그날 밤 정희는 잠들지 못했다. 아버지와 민수의 희생, 그리고 그 사랑이 쌓아 올린 자신만의 삶을 돌아보며 깊은 생각에 잠겼다. 이제 그녀는 알았다. 자신이 평생을 바쳐 지키려 했던 가치가 무엇이었는지, 그리고 자신을 사랑하는 이들의 마음이 얼마나 깊고 진실했는지를. 그녀의 마음 속에는 이제 더 이상 과거에 대한 원망이나 후회는 없었다. 오직 이해와 용서, 그리고 새로운 시작에 대한 희망만이 남아 있었다. 그녀는 드디어 자신을 위한 삶을 살아야 한다는 확신을 얻었다. 마치 잃었던 퍼즐 조각을 맞추듯 그녀의 삶은 비로소 완전해지는 느낌이었다. 7장 마지막 선택. 과거의 비극적인 진실을 알게 된 정희는 더 이상 숨거나 피하지 않기로 결심했다. 그녀의 마음 속에는 이제 과거에 대한 깊은 응어리 대신 자신을 향한 깊은 연민과 뒤늦게 찾아온 강렬한 용기가 피어났다. 오랜 세월 잊고 지냈던 자신의 행복을 찾아야 할 때라는 것을 깨달았기 때문이다. 그녀는 더 이상 주저하지 않았다. 미뤄왔던 자신의 삶을 이제는 당당하게 찾아야 했다. 사랑하는 사람과의 시간을 이제 더 이상 미룰 수 없었다. 그녀는 자녀들에게 자신의 모든 것을 솔직하게 털어놓기로 마음먹었다. 비록 자녀들이 여전히 자신을 이해하지 못하고 실망하며 반대할지라도 이번만큼은 자신의 감정을 속이지 않고 그들 앞에 온전히 설 수 있다고 생각했다. 어쩌면 이것이 그녀에게 주어진 삶의 마지막 기회이자 그녀 자신에게 주는 마지막 선물일지도 모른다. 정희는 굳은 얼굴로 두 자녀를 마주했다. 테이블 위에 놓인 그녀의 손은 미세하게 떨렸지만 그 속에 담긴 의지는 흔들림 없었다. 정희는 차분하지만 단호하게 자신의 진심을 이야기하기 시작했다. 그녀의 목소리에는 지난 세월의 회한과 함께 새로운 삶에 대한 간절한 염원이 담겨 있었다. 얘들아, 엄마는 민수 씨를 다시 만났을 때 정말 오랜만에 다시 살아있는 것 같다는 생각이 들었어. 매일매일 숨만 쉬는 것 같았는데 이제야 진짜 살아있는 것 같아. 내 삶의 모든 감각이 깨어나는 기분이었단다. 아빠와 결혼해서 너희들을 낳고 키우면서 행복하지 않았던 건 아니야. 너희는 내 삶의 전부였고 내 존재의 이유였지. 하지만 민수 씨는 엄마의 젊은 시절 그 자체였고 내가 잃어버렸다고 생각했던 모든 꿈과 희망의 조각이었어. 그리고 지금 내 남은 삶을 밝혀줄 유일한 빛이야. 엄마는 엄마로서의 삶 말고 오롯이 정이라는 한 사람으로 다시 행복해지고 싶어. 이건 내가 나에게 주는 마지막 선물 같아. 너희들을 위해 너무 많은 걸 포기하고 살았어. 이제는 엄마가 엄마 자신을 위해 살아가고 싶어. 내 마지막 선택을 존중해 주길 바란다. 그녀의 말에 수지는 놀란 표정으로 그녀를 바라보았고 진호는 엄마의 깊어진 눈빛과 그 안에 담긴 슬픔에 흔들리는 듯했다. 너희는 이제 다 컸잖아. 내 할아버지도 민수 씨도 그리고 나까지 너희들의 행복을 위해 각자의 삶을 희생하면서 살아왔어. 이제는 엄마가 엄마 자신을 위해 살아가고 싶어. 엄마는 더 이상 누군가를 위해 희생하고 싶지 않아. 내 남은 삶을 오직 나 자신에게만 온전히 쓰고 싶어. 정희의 목소리는 떨렸지만 그 안에 담긴 의지는 너무나 확고했다. 정희의 솔직하고도 간절한 고백에 수진과 진호는
비로소 엄마의 깊은 아픔과 진심을 깨닫기 시작했다. 그들은 엄마가 그저 자신의 역할에만 충실하고 늘 행복한 줄 알았지, 그녀의 내면에 이토록 깊은 상처와 간절한 바람이 있을 줄은 상상도 하지 못했다. 특히 민수와의 재회가 엄마에게 얼마나 큰 의미인지, 그리고 그것이 그녀의 인생에 얼마나 절실한 빛이었는지를 조금이나마 이해하게 되었다. 진호는 엄마의 진심에 깊이 공감하는 듯 했고, 수지는 여전히 현실적인 걱정을 놓지 못했지만 이전처럼 냉정하게 반대할 수는 없었다. 엄마 정말 그렇게까지 힘들었어요? 저희는 엄마가 늘 강하고 다 행복한 줄 알았는데. 진호의 말에서는 뒤늦은 후회와 깨달음이 묻어났다. 수진 또한 엄마의 눈물 젖은 눈을 보며 비로소 마음이 풀렸다. 차오르는 감정을 주체할 수 없어 그녀도 고개를 떨구었다. 아니야, 너희들이 엄마 마음을 알아주는 것만으로도 충분해. 정희는 옅은 미소를 지으며 말했다. 엄마가 행복해지는 게 너희에게 부담이 되더라도 이번만은 엄마 욕심 부려도 될까? 엄마, 정말 마지막으로 한 번쯤은 진짜 내 행복을 찾아보고 싶어. 너희도 내 옆에서 행복하게 웃어주는 게 엄마한테는 더 큰 기쁨이야. 진호는 더 이상 망설이지 않았다. 그는 자리에서 일어나 정희에게 다가가 그녀를 따뜻하게 안아주었다. 그의 품에 안긴 엄마의 몸은 놀랍도록 작고 여렸다. 그는 엄마의 손을 꼭 잡고 그녀의 선택을 지지한다는 침묵의 메시지를 보냈다. 엄마 울지 마. 이제부터라도 엄마 하고 싶은 대로 다 해요. 옆에서 제가 꼭 지켜줄게요. 저희 엄마는 이제 행복할 자격이 있어요. 저도 엄마처럼 사랑을 찾아 떠나볼게요. 수진 역시 마음속으로 갈등했지만 결국 고개를 끄덕였다. 그녀는 한숨을 쉬며 말했다. 그래도 걱정은 돼요, 엄마. 엄마가 상처받을까봐. 저 사람이 혹시 엄마한테 상처 주면 제가 가만 안 있을 거예요. 그래도 잘해봐요. 그분 괜찮은 분인지는 제가 다시 한번 알아볼게요. 혹시라도 엄마 울리는 날엔 제가 찾아갈 거니까 조심은 하셔야 돼요. 수진의 말 속에는 아직 걱정이 있었지만 그 속에 담긴 것은 엄마를 향한 깊은 애정이었다. 자녀들은 비로소 엄마를 한 사람의 인격체로 이해하고 받아들였다. 마침내 자녀들의 진심 어린 승낙을 받은 정희의 얼굴에는 오랜만에 환한 미소가 피어났다. 그녀는 이제 더 이상 눈치 보지 않고 숨기지 않아도 되는 자유를 얻었다. 지난날의 모든 희생이 헛되지 않았음을 확인받은 듯 그녀의 마음은 비로소 평화로웠다. 그리고 그 평화는 그녀에게 새로운 시작을 향한 강한 용기를 주었다. 그녀는 자녀들의 품에서 뜨거운 눈물을 흘렸다. 그녀의 오랜 염원이 드디어 이루어지는 순간이었다. 세대의 간극을 넘어선 이해와 화해가 이루어지는 이 순간, 정희는 자신이 얼마나 큰 사랑을 받고 있는지 깨달았다. 그녀의 삶은 이제 절반의 성공이 아니라 온전한 희망을 향해 나아가는 첫걸음이 되었다. 이제 그녀는 민수에게 달려가 자신의 마지막 사랑을 온전히 받아들일 준비가 되었다. 세월의 강물은 다시금 새로운 방향으로 흐르기 시작했고 그녀의 삶은 다시금 희망으로 가득 찼다. 모든 근심이 사라진 듯 그녀의 발걸음은 가볍고 경쾌했다. 8장 다시 봄바다로. 자녀들의 진심 어린 축복과 이해를 받은 정희는 민수와 함께 새로운 인생을 시작했다. 더 이상 세상의 시선이나 가족의 반대에 얽매이지 않고 오롯이 자신들의 행복을 찾아가는 길이었다. 그들은 젊은 시절 연애하던 연인처럼 낭만적인 데이트를 즐겼고 잃어버렸던 시간을 보상받으려는 듯 서로의 지난 세월을 밤늦도록 이야기하며 깊은 유대감을 쌓아갔다. 서로가 없었던 45년의 세월을 이야기 나누며
서로의 아물지 않았던 마음의 상처들을 토닥이며 채워나갔다. 민수는 정희에게 세계 곳곳을 누비며 경험했던 이국적인 풍경과 모험담을 들려주었고, 정희는 민수에게 한국에서의 소소하지만 따뜻했던 일상과 자녀들을 키워낸 이야기를 들려주었다. 그들의 대화는 끝없이 이어졌다. 정희의 얼굴에는 다시 생기가 돌기 시작했고, 메마르고 지쳐 보였던 눈빛에는 활기찬 불꽃이 다시 타올랐다. 민수 또한 정희의 웃음소리에 마치 소년으로 돌아간 듯한 환한 미소를 지으며 오랫동안 외로웠던 자신의 가슴을 따스함으로 채워갔다. 그들은 매일이 마치 새로 태어난 듯 설렘과 기쁨으로 가득했다. 노년의 사랑은 더욱 깊고 진중했다. 그리고 2025년 봄, 따스한 봄바람이 부는 어느 날, 정희와 민수는 젊은 날의 순수한 추억이 깃든 바닷가 마을을 다시 찾았다. 긴 세월 동안 고향은 개발의 거대한 파도에 휩쓸려 많은 것이 변해 있었다. 어릴 적 뛰놀던 골목길도, 낡은 방앗간도, 푸른 바다로 향하던 좁은 오솔길도 모두 사라지고, 그 자리에는 현대적인 건물들과 아스팔트 도로, 그리고 정돈된 해안 산책로가 놓여 있었다. 사람들의 모습도 마을의 분위기도 예전 같지 않았다. 정겨움 대신 낯선 도시의 모습이 그들을 반겼다. 하지만 드넓은 푸른 바다는 여전히 그 자리를 묵묵히 지키고 있었고, 파도 소리는 변함없이 바위에 부딪히며 그들만의 언어로 속삭였다. 짭짤한 바닷바람이 얼굴을 스쳤고, 파도 소리는 마치 젊은 시절의 속삭임처럼 귓가를 간지럽혔다. 민수 씨, 우리가 여기서 다시 같이 서 있을 줄은 상상도 못했어요? 정말 기적 같아요. 이 바다가 그때 그 바다네요. 모든 게 변했지만 바다는 그대로예요. 파도 소리도 그때와 똑같아요. 정희의 목소리에는 감격과 그리움, 그리고 알 수 없는 벅차오름이 뒤섞여 있었다. 민수는 정희의 주름진 손을 더욱 꼭 잡으며 부드럽게 대답했다. 바다는 우리를 기억하고 있었나 봐요, 정희 씨. 변하지 않은 건 이 바다와 그리고 정희 씨를 향한 제 마음뿐이네요. 이 자리에서 다시 만날 수 있어서 정말 꿈만 같습니다. 정희 씨가 내 옆에 있다는 사실이요. 그의 목소리에는 변치 않는 사랑과 깊은 확신이 담겨 있었다. 두 사람은 젊은 날의 설렘과 함께 아련한 추억에 잠겼다. 45년 전 서로에게 영원한 사랑을 맹세했던 그때처럼 두 사람은 파도가 부서지는 바닷가를 나란히 걸었다. 낡은 작업복과 빛바랜 파자마 대신 정갈한 옷을 입었고, 주름진 손에는 세월의 깊이가 묻어났지만 그들의 눈빛에는 변함없는 사랑과 서로를 향한 존경이 가득했다. 민수는 정희의 귓가에 조용히 속삭였다. 그때 이루지 못했던 약속, 영원히 함께하겠다는 약속을 이제는 지킬 수 있게 되었다고. 그의 목소리에는 한평생을 기다린 사랑에 대한 맹세가 담겨 있었다. 정희 씨, 그때 이 길을 걸으며 했던 약속, 제가 너무 늦었지만 이제야 지킬 수 있을 것 같아요. 이 세상 끝까지 영원히 함께 가자고 했던 그 약속이요. 죽는 날까지 정희 씨 곁을 지킬 겁니다. 이제는 어떤 어려움이 있어도 절대로 정희 씨 손 놓지 않을게요. 정희는 민수의 손을 더욱 힘껏 잡고 눈물이 그렁거렸다. 흐르는 눈물은 슬픔이 아니라 기쁨과 감사로 가득 찬 것이었다. 고마워요, 민수 씨. 정말 고마워요. 이렇게 다시 와줘서, 제 옆에 있어줘서, 제 남은 삶을 밝혀줘서 정말 고마워요. 민수 씨와 함께라면 저는 그 어떤 시련도 두렵지 않아요. 이제야 진정으로 행복해요. 동이 트고 붉게 물든 하늘 아래 태양이 찬란하게 떠오르는 바다를 바라보며 두 사람은 서로의 손을 더욱 꼭 잡았다. 붉게 물든 수평선은 마치 그들의 새로운 시작을 축복하는 듯
장엄하고 아름다웠다. 삶은 때로 모질고 잔인했으며 수많은 이별과 고통을 안겨주었지만 기어코 사랑은 다시 찾아와 그들의 손을 이끌어 주었다. 젊은 날의 불꽃 같던 사랑은 이제 더 깊고 견고하며 따뜻한 희망을 품은 사랑으로 다시 태어난 것이다. 그들은 서로에게 기대어 해뜨는 바다를 하염없이 바라보았다. 더 이상 불안함도 두려움도 없었다. 그들의 인생은 아직 끝나지 않았다. 아니, 지난 세월의 모든 아픔과 시련은 이제 새로운 삶을 위한 깊은 배경이 되었다. 이제 비로소 진정한 자신들의 삶이 시작되는 순간이었다. 그렇게 정희와 민수는 세월의 강을 건너 다시 만났다. 그들의 사랑은 시간과 이별 그리고 모든 시련을 이겨내고 가장 아름다운 순간에 다시 피어났다. 이제 그들에게 남은 것은 오직 서로의 온기 속에서 평생을 함께할 날들 뿐이었다. 젊은 날의 순수했던 바다처럼 그들의 사랑은 영원히 변치 않을 푸른빛으로 빛나고 있었다. 해가 떠오르는 바다처럼 그들의 삶은 매일매일 새로운 희망으로 빛날 것이다. 그들은 서로의 손을 꼭 잡고 그렇게 영원히 함께할 약속을 바다에 맹세했다.